వ్యూయర్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ వాయిస్ ఆఫ్ ప్రణవి. ఎలా ఉన్నారండి? బాగున్నారా? సో నేను కూడా చాలా బాగున్నానండి. మరి మీ అందరూ ఎలా ఉన్నారు అనేది కింద కామెంట్ సెక్షన్ నాతో షేర్ చేసుకోండి. సో ఈరోజు వీడియో చూస్తేనే అర్థమవుతుంది కదా, ఐకియా షాపింగ్ వ్లాగ్ అనేది మీతో షేర్ చేసుకుంటున్నాను ఫ్రెండ్స్. సో వీడియో అనేది చూసేయండి ఎండ్ వరకు కూడా. మంచి మంచి కలెక్షన్ అనేది ఉందన్నమాట. సో కొత్తగా వచ్చే కిచెన్ ఐటమ్స్, డెకరేషన్ ఐటమ్స్ కూడా, అది కూడా 99 రూపీస్ నుండి స్టార్టింగ్ అనమాట. సో ఇక్కడ మంచిగా చెకింగ్ అనేది అయిపోయింది. మాస్క్ అలానే మన టెంపరేచర్ కూడా చెక్ చేశారు. సో ఇది వచ్చేసరికి ఎంట్రన్స్ అనమాట. సో ఇప్పటి వరకు ఎవరైతే ఐకియా విజిట్ చేయలేదో వాళ్ళకి ఓవరాల్ వ్యూయే కాకుండా ఇంకా వాళ్ళు డైరెక్ట్ ఐకియా విజిట్ చేసిన ఫీలింగ్ అనేది వస్తుందన్నమాట. సో A to Z అంతా షూట్ చేసి షేర్ చేస్తున్నాను. అండ్ ఇది వచ్చేసరికి సెల్లార్ పాయింట్ మనకి. సో మేము వెళ్ళిన రోజు అయితే చాలా రష్ ఉంది ఫ్రెండ్స్. సో యాక్చువల్లీ వీడియో షూట్ చేసే అరౌండ్ 1.5 months 2 months దాటిపోయింది అనమాట. సో ఇప్పుడు పోస్ట్ చేస్తున్నాను నేను. సో చూసారు కదా, మా దయాంష్ కూడా చాలా ఎంజాయ్ చేస్తున్నాడు. సో ఈవెన్ కిడ్స్కి కూడా మాస్క్ అనేది కంపల్సరీ. సో లైన్ కూడా చూసారు కదా, డిస్టెన్స్ అనేది బాగా మెయింటైన్ చేస్తున్నారు. సో చూసారు కదా, ఇదంతా కూడా లైన్ అనమాట ఐకియా ఎంట్రన్స్కి. సో ఫైనల్గా ఎంట్రన్స్ అనేది అయ్యామన్నమాట. సో లోపలికి ఎంటర్ అవుతున్నాము. సో ఆల్ చెకింగ్ అనేది అంతా కంప్లీట్ అయింది. సో బ్యాగ్ చెకింగ్ అంతా కూడా కంప్లీట్ అయిన తర్వాత సో లోపలికి ఎంటర్ అయ్యాము. సో మా మరిది, మా సిస్టర్, నేను, వంశీ, మా దయాంష్ అనేది వచ్చామన్నమాట. హలో వ్యూయర్స్, ఎలా ఉన్నారు? బాగున్నారా? సో ఈరోజు ఐకియా షాపింగ్కి వచ్చామన్నమాట. సో లేట్ చేయక్కడ షాపింగ్లోకి వెళ్ళిపోతాం. మీరు కూడా చూసేయండి ఏంటి కొత్త కొత్త ఐటమ్స్ అనేవి వచ్చాయి ఐకియాలో అనేది. సో నేను మీకు చూపించేస్తూ ఉంటాను, మీరు కూడా చూసేయండి. సో మన ఎంటర్ అవగానే ఇక్కడ మొత్తం కూడా మన బెడ్రూమ్ డెకరేషన్ అనేది ఉంది ఫ్రెండ్స్. సో ఒక అందమైన బెడ్రూమ్ డెకరేషన్ ఎలా ఉండాలి అంటే ఐకియాలోనే చూసుకోవాలన్నమాట. సో మంచి లగ్జరియస్ లైఫ్లో ఉంటుంది మొత్తం అంతా కూడా. మనం కిచెనే కాదు, బెడ్రూమే కాదు, మొత్తం హోమ్ ఫర్నిషింగ్ అంతా కూడా ఇక్కడ మనం ఐడియాని బట్టి మనం కూడా డెకరేట్ చేసుకోవచ్చు మన ఇంటిని. సో కావాలంటే ఇక్కడ పర్చేస్ కూడా చేసుకోవచ్చు, బట్ కాస్ట్ అనేది కొంచెం హైలీ ఉంటాయి ఇలాంటివి అనేది. సో ఎంటర్ అవగానే ఫస్ట్ ఫ్లోర్కి మనం వెళ్తున్నాం అనమాట. సో ఈ ఫస్ట్ ఫ్లోర్లో ఏంటి అంటే మనకు అన్నీ కూడా బెడ్రూమ్ అలానే మన హోమ్ డెకరేటింగ్ ఐటమ్స్ ఇవే ఉంటాయి. సో చూస్తున్నారు కదా, నేను పైకి వెళ్తున్నాము. సో ఈ సైడ్ ఉన్నవి ఏంటి అంటే స్క్రబ్బర్స్ అనమాట. సో 10 రూపీస్కి 3 స్క్రబ్బర్స్ వస్తున్నాయి. అవి కూడా మంచి మంచి డిజైన్స్తో ఉన్నాయన్నమాట. సో మనం ఫ్లోర్కి ఎంటర్ అవ్వగానే సో అన్నీ కూడా మనకి హోమ్ డెకరేషన్ ఐటమ్సే ఉంటాయి. అంటే ఎక్కువ ఫర్నిషింగ్ రిలేటెడ్ ఉంటాయి అన్నమాట. డెకరేషన్ అంటే తక్కువ స్పేస్లోనే మనం ఎలా మన లివింగ్ ఏరియాని సెపరేట్ చేయొచ్చు, బెడ్రూమ్ని సెపరేట్ చేయొచ్చు, ఎలా డెకరేట్ చేయొచ్చు అనేది కూడా ఉంటుందన్నమాట. అండ్ ఇవి వచ్చేసరికి హౌస్ డెకరేషన్స్ అండ్ అంతేకాకుండా టెడ్డీ బేర్స్ అన్నీ కూడా ఉన్నాయి. సో స్టార్టింగ్ ప్రైస్ వచ్చేసరికి 199 రూపీస్ నుండి ఉన్నాయి ఫ్రెండ్స్. సో చూస్తున్నారు కదా, నాకైతే ఇవి చాలా బాగా నచ్చాయి. సో దయాంష్ అయితే కాసేపు ఆడుకున్నాడు వాటితోటి. సో ఈ స్నేక్స్ కూడా బాగున్నాయి. చూసారు కదా ఎంత లుక్ వైజ్ అయితే ఎంత బాగున్నాయో. సో అందుకే మీకు మొత్తం చూపిస్తున్నాను. అండ్ పాండా అయితే నా ఫేవరెట్ ఫ్రెండ్స్, నాకు చాలా బాగా నచ్చుద్ది. సో ఇవి వచ్చేసరికి ఏంటి అంటే క్యాండిల్ హోల్డర్స్ ఫ్రెండ్స్. సో ఇది జస్ట్ ప్రైస్ వచ్చేసరికి 39 రూపీస్ ఓన్లీ. చాలా అంటే చాలా రీజనబుల్ ప్రైస్లోనే ఉంది నిజంగానే. అండ్ క్వాలిటీ వైజ్ కూడా గ్లాస్ అనేది చాలా బాగుంది. సో లుక్ వైజ్ కూడా చూసారు కదా ఎంత బాగుందో. నేను ఫస్ట్ ఇది చూసి షార్ట్ గ్లాసెస్ అనుకున్నాను, బట్ ఇవి క్యాండిల్ హోల్డర్స్ అనమాట, బాగున్నాయి. అండ్ ఇవి వచ్చేసరికి మనకి ఐరన్వి ఫ్రెండ్స్, అంటే మెటల్ అనమాట. సో ఇవి కూడా క్యాండిల్ హోల్డర్సే. మన లోపల క్యాండిల్స్ అనేవి పెట్టుకోవచ్చు, గార్డెన్ ఏరియాలోని లేదా ఏమైనా డెకరేషన్ చేసుకునే ప్లేసెస్లో కూడా పెట్టుకోవచ్చు అనమాట. అండ్ మనం ఇంకొంచెం ముందుకు వెళ్తే మనకి అంతా కూడా ఇలా ఫర్నిషింగ్ అంటే సోఫా సెట్స్ అని, సింగిల్ చైర్స్ అని చాలా అంటే చాలా మోడల్స్ ఉంటాయి అన్నమాట. సో మనం ఇంకా కొత్త కొత్త మోడల్స్ చూడాలి అనుకుంటే మాత్రం ఐకియాకి విజిట్ చేయాలి. ఎందుకంటే ఎప్పటికప్పుడు మోడల్స్ అనేవి అప్డేట్ అవుతూ ఉంటాయి. అండ్ ఇప్పుడు మీరు చూస్తున్నది సోఫా కమ్ బెడ్ అనమాట. సో స్టార్టింగ్లో సోఫాలో ఉంది చూసారా, ఇది ఫోల్డ్ చేసి ఓపెన్ చేస్తే ఇలా ఉంది. అండ్ ఇవి వచ్చేసరికి సెంటెడ్ క్యాండిల్స్ 129 రూపీస్ ఓన్లీ. నాకు ఇక్కడ ఈ ఏరియాలో స్మెల్ అయితే మాత్రం చాలా బాగా నచ్చింది. ఎంత ప్లెజెంట్గా ఉంది అంటే అంత ప్లెజెంట్గా ఉంది ఆ స్మెల్ అనేది. అండ్ ఇవి కూడా మనకి డెకరేటింగ్ ఐటమ్స్లోనే ఒకటి. ఫ్లవర్స్ అనేవి చాలా బాగున్నాయి ఫ్రెండ్స్. అంటే దూరం నుంచి చూస్తే లాంగ్ లుక్లోని రియల్ ఫ్లవర్స్ ఏమో అనుకుంటాము. సో ఇలా ఓన్లీ ఈ పెటల్ సెట్ ఉంది చూసారా, అది వచ్చేసరికి ప్రైస్ 199 రూపీస్. అండ్ కిందన పాట్స్ వచ్చేసరికి సెపరేట్ కాస్ట్ అనమాట.
సో 139 రూపీస్ పాట్స్ ఉన్నాయి అండ్ ఫ్లవర్స్ వచ్చేసరికి 199 రూపీస్. అండ్ ఇవి వచ్చేసరికి కిడ్స్ ఏరియా ఫ్రెండ్స్. సో కిడ్స్కి మంచి మంచి స్పెషల్ చైర్స్ అనేవి చాలా బాగున్నాయి, అంటే మనం కూడా ఎంజాయ్ చేయొచ్చు అనమాట. అండ్ ఇవి వచ్చేసరికి బెడ్స్ అనమాట. సో కిడ్స్కి చాలా మంచి ట్రెండింగ్ బెడ్స్ అనేవి ఉన్నాయి, కాట్స్ అనేవి చాలా అంటే చాలా బాగున్నాయి. సో ఎవరైతే మంచిగా హౌస్ అనేది ప్లాన్ చేసుకొని కన్స్ట్రక్షన్ చేయించుకుంటున్నారో వాళ్ళ కొత్త ఇంటికి ఇలాంటి బెడ్స్ అనేవి తీసుకుంటే బాగుంటాయి కిడ్స్కి. అండ్ ఇవి వచ్చేసరికి మనకి బౌల్స్ ఫ్రెండ్స్, అంటే ఇది మొత్తం ప్లాస్టిక్ అని కాదు. సో ఇది ప్రైస్ వైజ్ అయితే మాత్రం చాలా రీజనబుల్. మొత్తం సెట్ వచ్చేసరికి 99 రూపీస్. సో ప్లేట్స్ ఉన్నాయి అండ్ గ్లాసెస్ కూడా మొత్తం సెట్టే ఫ్రెండ్స్. అంటే ఇది ప్లాస్టిక్ అంటే ప్లాస్టిక్ కాదు, ఫైబర్ టైప్ ఉంటుందన్నమాట. సో చూసారు కదా, ఇలా స్పూన్స్ కూడా సేమ్. అండ్ అంతేకాకుండా ఓన్లీ 4 స్పూన్స్ వచ్చేసరికి 19 రూపీస్ ఓన్లీ ఫ్రెండ్స్. సో మీకు స్పూన్ ఎలా ఉందో చూపిస్తున్నాను. సో కేవలం 19 రూపీస్ ఓన్లీ 4 స్పూన్స్. అండ్ ఇవి వచ్చేసరికి స్పైసెస్వి హోల్డర్స్ అనమాట, అంటే మనం వీటిలో స్పైసెస్ అనేవి స్టోర్ చేసుకోవచ్చు. సో అలా మొత్తం 4 సెట్ కూడా 99 రూపీస్ ఓన్లీ. అండ్ ఇవి వచ్చేసరికి కప్స్ ఫ్రెండ్స్, చాలా స్టైలిష్గా ఉన్నాయి, అంటే ఆఫీస్కి వెళ్ళే వాళ్ళకి చాలా బాగుంటాయి అన్నమాట. సో 99 రూపీస్ అంటే చాలా రీజనబుల్ అనిపించింది. అండ్ ఇవి వచ్చేసరికి 49 రూపీస్ ఓన్లీ, అంటే గ్లాసెస్ కింద లేదా గ్లాస్ బౌల్స్ కింద మనం కిందన హోల్డ్ చేసుకోవడానికి అనమాట. సో కిందన పెట్టి అలానే పైన కవర్ చేయడానికి కూడా స్మాల్ ప్లేట్స్ అవి. అండ్ ఇవి వచ్చేసరికి స్పూన్ హోల్డర్స్. సో 199 రూపీస్, కానీ పెద్ద సైజ్ అనమాట, అంటే స్మాల్ సైజు మీడియం సైజే కాదు, బిగ్ సైజ్ ఇది వచ్చేసరికి. అండ్ ఇవి వచ్చేసరికి ఏంటి అంటే డిష్ హోల్డర్స్ అనమాట, అంటే మనం డిషెస్ అని వాష్ చేసుకున్న తర్వాత సో ఇందులో కనుక మనం అరేంజ్ చేసుకుంటే వాటర్ అంతా కూడా పోతుంది, తర్వాత మనం సెట్ చేసుకోవచ్చు. అండ్ ఇవి వచ్చేసరికి ఏంటి అంటే మనకి మౌల్డ్స్ ఉంటాయి చూసారా, డిఫరెంట్ డిఫరెంట్ మౌల్డ్స్ అనమాట, షేప్స్ ఇవి, అంటే బిస్కెట్స్ కట్ చేసుకోవడానికి వాటికి బాగుంటాయి. సో సైజెస్ అయితే స్మాల్ స్మాల్ సైజెస్ నుంచి ఉన్నాయన్నమాట. సో అన్నీ కూడా డిఫరెంట్ డిఫరెంట్ షేప్స్ ఇవి. సో ప్రైస్ అయితే 149 రూపీస్ ఫ్రెండ్స్. అండ్ ఇవి వచ్చేసరికి మనకి మైక్రో ఓవెన్ గ్లౌజెస్ అనమాట. సో చాలా బాగున్నాయి, ఇవన్నీ కూడా మైక్రో ఓవెన్ రిలేటెడ్వే ఉన్నాయన్నమాట. మొత్తం ట్రేస్ అని బేకింగ్ రిలేటెడ్వి ఉన్నాయి ఈ ఏరియా సైడ్ అంతా కూడా. సో చూస్తున్నారు కదా. సో ప్రైజెస్ అంతా కూడా ఒక్కొక్కటి ఒక్కొక్క ప్రైస్. క్వాలిటీ వైజ్ అయితే మాత్రం చాలా బాగుంది నిజంగానే. సో ప్రైస్ కూడా కొంచెం లిటిల్ బిట్ హైగానే ఉంది, బట్ క్వాలిటీ కూడా అలానే ఉంది ఫ్రెండ్స్. అండ్ ఇవి వచ్చేసరికి గ్రిల్స్ అనమాట మనకి మైక్రో ఓవెన్కి. సో కొన్ని ఓవెన్స్కి గ్రిల్స్ ఉండవు, మనం సపరేట్గా తీసుకోవాలి. సో అలాంటప్పుడు ఇలాంటి మంచి క్వాలిటీ తీసుకోవచ్చు. అండ్ ఇవి కూడా ఏంటి అంటే 1400 రూపీస్ 1200 రూపీస్లో ఉన్నాయి, ప్యూర్ స్టీల్ అనమాట. అండ్ ఇది వచ్చేసరికి 1900. అండ్ ఇవి వచ్చేసరికి గ్లాస్ బౌల్స్ ఫ్రెండ్స్, ఇవి కూడా చాలా బాగున్నాయి, కానీ గ్లాస్ కదా కొంచెం జాగ్రత్తగా హ్యాండిల్ చేయాలి. బట్ రిచ్ లుక్ ఉండాలి అంటే ఇలాంటి బౌల్సే తీసుకోవాలి. సో ఇది కూడా చూసారు కదా మనం, జ్యూసర్ మేకర్ అనమాట. అండ్ ఇవి వచ్చేసరికి చాక్లెట్ మౌల్డ్స్ అనమాట. సో వీటిలో చాలా షేప్స్ ఉన్నాయి, ఫిష్ షేప్ ఉంది, స్టార్ షేప్ ఉంది. సో చూస్తున్నారు కదా, ఇది స్టార్ షేప్. అండ్ ఇది వచ్చేసరికి ఫిష్ షేప్ అనమాట మనకి. సో ఇది కూడా ఏదైనా సరే 99 రూపీస్ ఓన్లీ. అండ్ ఇవి వచ్చేసరికి గ్లాసెస్ కలెక్షన్ అయితే మాత్రం చాలా బాగుంది గ్లాసెస్ అనేవి. సో డెకరేషన్ ఐటమ్స్లో ఇది ఒక బెస్ట్ డెకరేటింగ్ ఐటమ్ అని చెప్పుకోవచ్చు మనము. సో ఎవరైనా గెస్ట్లు వచ్చినప్పుడు వీటిలో సర్వ్ చేస్తే చాలా బాగుంటాయి. అండ్ ఇవి వచ్చేసరికి గ్లాస్ బాటిల్స్ ఫ్రెండ్స్. సో ఇది కూడా డెకరేషన్కి యూస్ చేస్తారు అండ్ హ్యాంగింగ్కి కూడా యూస్ చేస్తారు అవి. సో వాటిలోని ఇంకా మోడల్స్ అనమాట గ్లాసెస్ అనేవి. సో పార్టీస్కి చాలా బాగుంటాయి, ఇంట్లో కనుక గ్రాండ్ లుక్ రావాలి అనుకుంటే. సో ఈ గ్లాసెస్ కూడా చాలా అంటే చాలా బాగున్నాయి. సో ఇవి అయితే ఆల్రెడీ మా దగ్గర ఉన్నాయన్నమాట, సో అందుకే ఇవి నేను తీసుకోలేదు. సో ఏవైనా సరే 99 రూపీస్ ఓన్లీ. అండ్ ఇది వచ్చేసరికి మనకి స్మాల్ పాట్స్ అనమాట. సో ఇవి ప్లాస్టిక్వే, జనరల్గా మనం లాంగ్ లుక్ నుంచి చూస్తే రియల్గా కనిపిస్తున్నాయి కదా, బట్ కాదండి ప్లాస్టిక్కే. సో ప్రైస్ కూడా చాలా బాగుంది అండ్ లుక్ వైజ్ కూడా సూపర్ ఉంది. సో ఇవన్నీ కూడా ఏంటి అంటే హోల్డర్స్ అనమాట. సో మనం వీటిలో క్లోత్స్ అనేవి స్టోర్ చేసుకోవచ్చు, లేదా ఏవైనా కవర్స్ కానీ అలాంటివన్నీ స్టోర్ చేసుకోవచ్చు అనమాట. సో సపరేట్గా మనకి మొత్తం సెట్ ఉందన్నమాట, అంటే సైజెస్ కూడా ఉన్నాయి. అండ్ ఇవి వచ్చేసరికి బెడ్ లైట్స్ అంట. సో 999 రూపీస్ అలా ఉన్నాయి. షేప్స్ అయితే మాత్రం చాలా బాగున్నాయి, లవ్ సింబల్ ఉంది, ఫ్లవర్స్ ఉంది. నాకు ఇది అయితే చాలా బాగా నచ్చింది. సో దగ్గర నుంచి చూపిస్తాను చూడండి ఒక్కొక్కటి కూడాని.
అండ్ ఇవన్నీ కూడా లైటింగ్ సెక్షన్ అనమాట. సో మన కిచెన్లోని డైనింగ్ ఏరియా దగ్గర పెట్టుకోవడానికి బాగుంటాయి. ఇన్ కేస్ మీ హౌస్ కనుక మంచి రిచ్ లుక్ అంటే ఫుల్లీ ఫర్నిష్డ్ అయి ఉండి చాలా బాగా కన్స్ట్రక్షన్ చేయించుకున్న వాళ్ళకి ఇవి బాగుంటాయి. గార్డెన్లోని లాన్ అలా ఉన్న వాళ్ళకి కూడా బాగుంటుంది. సో చూసారు కదా, ఇవైతే మాత్రం ఎంత బాగున్నాయో, నాకు కూడా చాలా బాగా నచ్చాయండి. అండ్ ఇవి వచ్చేసరికి డస్ట్బిన్స్ అనమాట. సో మోడల్స్ అంటే కొంచెం లుక్ వైజ్ బాగున్నాయి ఇవి. సో రెడ్ కలర్ అండ్ బ్లాక్ కలర్ ఉంది. నేను ఫస్ట్ లాంగ్ నుంచి చూసి పాట్స్ అనుకున్నాను, బట్ తర్వాత తెలిసిన దగ్గరికి వెళ్ళాక చూస్తే డస్ట్బిన్స్ అని. సో ప్రైస్ అయితే 69 రూపీస్. క్వాలిటీ అయితే బాగుంది. సో నేనైతే పాట్స్ అని అనుకున్నాను ఫ్రెండ్స్, టు బి ఫ్రాంక్, కానీ కాదంట. సో ఇవి వచ్చేసరికి మనకి హ్యాంగింగ్ చేసుకోవడానికి అనమాట. సో కీ చైన్స్ అని అలా ఏమైనా హ్యాంగ్ చేసుకోవచ్చు, లేదా చూస్తున్నారు కదా ఇలా పర్సెస్ అని అలాంటివి ఏమైనా హ్యాంగ్ చేసుకోవచ్చు. సో ఇది మొత్తం సెట్ ఫ్రెండ్స్ మనకి 299 రూపీస్. సో మనం స్టార్టింగ్లో సింగిల్ చూసాం కదా, సో ఇవి వచ్చేసరికి మొత్తం సెట్. నాకు ఇవి కూడా చాలా బాగా నచ్చాయి. సో చూస్తున్నారు కదా, ఒక్కొక్కటి ఒక్కొక్కలా ఉంది. అండ్ ఇవి వచ్చేసరికి మనకి జనరల్గా మనీ ప్లాంట్ లీవ్స్ ఉంటాయి చూసారా, అలాగుంటాయి అన్నమాట. సో ఇవి వచ్చేసరికి ప్లాస్టిక్ ఇవి కూడాని. సో డెకరేటింగ్ ఐటమ్స్కి బాగుంటాయి హాల్లో డెకరేట్ చేసుకోవడానికి. నేను ఫస్ట్ సడన్గా చూసి రియల్ రోజెస్ అనుకున్నాను, బట్ కాదు ఫ్రెండ్స్, ఇవి రియల్ కాదు, ప్లాస్టిక్కే. నాకు చాలా బాగా నచ్చాయి ఇవి కూడాని. సో చూస్తున్నారు కదా, నేనైతే షాక్ అయిపోయాను, అచ్చం రియల్ రోజెస్ లానే ఉన్నాయి. సో దగ్గరికి వెళ్ళి చూస్తే అవి రియల్ కాదు, ప్లాస్టిక్ అనమాట. సో ఇవన్నీ కూడా ప్లాస్టిక్ ఏవైతే నేను మీకు చూపిస్తున్నానో, మీరు ఇప్పుడు వీడియోలో చూసినా సరే రియల్ అని అనుకుంటారు, అలా ఉన్నాయి ఇవన్నీ కూడా. సో ఒక్కొక్కటి ఒక్కొక్క ప్రైస్లో ఉన్నాయి. 299 రూపీస్ నుంచి ఉన్నాయి. సో సైజెస్ బట్టి పెరుగుతున్నాయి. సో ఈ మొత్తం సెట్ వచ్చేసరికి 119 రూపీస్. బాగున్నాయి కదా, నాకు కూడా చాలా బాగా నచ్చాయి. ఈసారి మీరు ఐకియా విజిట్ చేసినప్పుడు కంపల్సరీ ఇలాంటివి తీసుకోండి, ఎందుకంటే లివింగ్ ఏరియాలో బాగుంటాయి. అండ్ ఎంట్రన్స్లో కూడా మనం పెట్టుకుంటే అందంగా ఉంటుందన్నమాట. సో డెకరేషన్ వైజ్ కూడా బాగుంటుంది. సో ఇవి అయితే మాత్రం రియలే, సో ప్లాస్టిక్ అయితే కాదు, రియల్ ప్లాంట్స్ కూడా ఇక్కడ సేల్లో ఉన్నాయన్నమాట. సో మనీ ప్లాంట్స్ ఇవి వచ్చేసరికి. అండ్ ఓన్లీ మనీ ప్లాంట్సే కాకుండా ఇంకా డిఫరెంట్ టైప్ ఆఫ్ ప్లాంట్స్ కూడా ఉన్నాయి వీళ్ళ దగ్గర. సో అవి కూడా వీళ్ళు సేల్లో చేస్తున్నారు, బాగున్నాయి. అండ్ ఇవి వచ్చేసరికి రోజ్ ప్లాంట్స్ అనమాట. సో ఇవన్నీ కూడా డెకరేషన్ పర్పసే. సో అంటే ఎక్కువ గ్రో అవ్వనమాట, ఇండోర్ ప్లాంట్స్ ఉన్నాయి వీటిలో కొన్ని. సో ఇవన్నీ కూడా మనం లోపలే డెకరేటింగ్గా పెట్టుకోవచ్చు, సో బయటే కాకుండా. సో ఇవన్నీ కూడా హాల్ దగ్గర ఎంట్రన్స్లో పెట్టినా, సో బయట కారిడార్లో పెట్టినా లుక్ వైజ్ బాగుంటాయి, లేదా బాల్కనీలో డెకరేట్ చేసుకున్నా బాగుంటాయి మనకి. అండ్ ఇవి వచ్చేసరికి మొత్తం ఫ్లవర్ డెకరేషన్ అనమాట. సో ఫ్లవర్స్ చూసారు కదా, కొంచెం రియల్గానే అనిపించాయి. సో ఇలా సెట్ అనమాట. 69 రూపీస్, 49 రూపీస్ అలా ఉంది. సో ఒక్కొక్క ఫ్లవర్ మోడల్ ఒక్కొక్క ప్రైస్. స్టార్టింగ్ ప్రైస్ అయితే 49 రూపీస్ అనమాట. సో ఇలానే చూసారు కదా, మనం సపరేట్గా ఇవి తీసుకోవచ్చు, గ్లాస్ బౌల్స్ అనమాట. సో గ్లాస్ జార్స్, సో వాటిలో ఇలా మనం డెకరేట్ చేసుకోవచ్చు. సో ఎవరైనా సరే క్యాండిల్ లైట్ డిన్నర్స్ ప్లాన్ చేసే వాళ్ళకి ఇంట్లోని, వాళ్ళు ఇలాంటి ప్రిఫర్ చేస్తే బాగుంటాయి. సో ఇవన్నీ కూడా అవే మనకి. సో ప్రైస్ అయితే 39 రూపీస్ నుంచి ఉన్నాయి ఫ్రెండ్స్. 199, 219, 319, 419 అలా ప్రైస్ పెరుగుతూనే ఉన్నాయి. సో కలర్స్ అనమాట. సో షేడెడ్ వైజ్ అయితే డిఫరెంట్ ఉన్నాయి. సో ఇవి ఒకటి పాట్స్ అనమాట. అలానే మన వాల్ హ్యాంగింగ్ చేసుకునే తోరాలు అంటారు కదా, తోరణాలు అలాగనమాట ఇవి. సో ఎల్లో అండ్ గ్రీన్ కలర్ కాంబినేషన్లో ఉన్నాయి, ఫెస్టివల్కి బాగుంటాయి ఇవి. సో డోర్కి హ్యాంగ్ చేసుకోవచ్చు ఇవి. అలానే మన దగ్గర పూజా మందిరం సపరేట్గా ఉంటే దానికి కూడా డెకరేట్ చేసుకోవచ్చు. సో ఇవన్నీ కూడా డెకరేటింగ్ ఐటమ్సే మనకి. సో చూస్తున్నారు కదా, పాట్స్లోని టీపా మీద అలా మనం ఎక్కడైనా సరే పెట్టుకోవచ్చు అనమాట. టీవీ దగ్గర, సెల్ఫ్లోని ఇలాంటి దగ్గర మనం డెకరేట్ చేసుకోవచ్చు. అండ్ హాల్ అనేది పెద్దదిగా ఉంటే ఎవరికైనా సరే, సో కార్నర్స్లో కూడా హ్యాపీగా ఫిల్ చేయొచ్చు వీటితోటి.
నాకు ఇవి కూడా చాలా బాగా నచ్చాయి. సో ఇవి వేరే ఫ్లవర్స్ అనమాట, వేరే మోడల్. ఇప్పటివరకు రోజెస్ అలా చూసారు కదా, సో ఇవి వచ్చేసరికి వేరే మోడల్. సో చూడండి ఎంత లాంగ్ అనేది ఉందో, కానీ ఈ ఫ్లవర్ చూస్తే రియల్గానే ఉన్నాయి కదా మనకి. సో ఇవి కూడా సెంటెడ్ క్యాండిల్సే, బట్ క్లోజ్డ్ అనమాట. సో చూస్తున్నారు కదా, ఇలా మొత్తం జార్లో వచ్చింది, కానీ స్మెల్ అయితే మాత్రం సూపర్ ఉంది నిజంగానే. ఈ ఏరియా మొత్తం కూడా ఈ సెంటెడ్ స్మెల్ తోటి నిండిపోయి ఉందన్నమాట. సో ఇది సేమ్ సెంటెడ్లోనే క్యాండిల్, సపరేట్ క్యాండిల్, ఇది కొంచెం పెద్ద క్యాండిల్ అనమాట. సో ఇవి వచ్చేసరికి చిన్నవి. సో వాటిలో కలర్స్ కూడా ఉన్నాయి. సో వైట్ కలర్, బ్లూ కలర్, రెడ్ కలర్, అలా కలర్స్ ఉన్నాయి. 199 రూపీస్. సో చూసారు కదా, ఇంకా ఎంత పెద్ద స్టోర్ ఉందో. మనకి ఇలా లోపలికి వెళ్తూ కొద్దీ కూడా స్టోర్ అనేది పెరుగుతూనే ఉంది. సో కొంచెం నాకు తెలిసి ఒక ఫ్లోర్ నడిచేసరికి కాళ్ళ నొప్పులనే వచ్చేస్తాయి అన్నమాట. సో మీతో పాటు కంపల్సరీ క్యారీ చేయండి. అండ్ మనకి ఫుడ్ కోర్ట్ కూడా ఉంది ఇక్కడ, సో ప్రాబ్లం లేదు. అండ్ ఇవన్నీ కూడా కిడ్స్కి అనమాట, బ్లాక్ బోర్డ్స్ అని అవన్నీ ఉన్నాయి, స్టూల్స్ ఇవన్నీ. అండ్ ఇవి వచ్చేసరికి స్పూన్స్లోని, ఫోక్స్లోని వేరొక మోడల్. సో 99 రూపీస్ ఓన్లీ. సో నేను ఆల్రెడీ స్టార్టింగ్లో స్పూన్స్ చూపించాను కదా, సో అదే మోడల్లో ఫోక్స్ కూడా ఉన్నాయన్నమాట. సో ప్లేట్స్లో ఇవి వేరే మోడల్ ఉన్నాయి. సో ఇవి కూడా మొత్తం డజన్ అలా సెట్ వైజ్ 99 రూపీస్. సో ఇవి చైర్స్ అనమాట, కిడ్స్కి చాలా బాగుంటాయి. సో ఆల్మోస్ట్ మనం బాయ్ బాయ్ చెప్పేసే స్టోర్కి వచ్చేసాము, అంటే ఇంక ఇదే ఎండింగ్ అనమాట ఐకియా విజిట్ చేసినప్పుడు. సో ఇవన్నీ కూడా చైర్స్ ఇవన్నీ ఉన్నాయి, మోడల్స్ ఇవన్నీ 799 రూపీస్. అండ్ ఈ క్లిప్స్ అయితే మాత్రం చాలా యూజ్ఫుల్, 99 రూపీస్. చెప్పాను కదా, మన కిచెన్లో బాగా యూజ్ అవుతాయి ఈ సెట్ అనేది. సో నేను ఆల్రెడీ ఒక వీడియో చేశాను, కిచెన్లో కంపల్సరీ ఉండవలసిన వాటిలో అదొకటి అనమాట. సో ఇవి బాక్సెస్. సో చూసారు కదా ఎంత డిఫరెంట్గా ఉన్నాయో, చాలా ఫన్నీ అనిపించింది. ఇవన్నీ కూడా కిడ్స్కి రిలేటెడ్వి ఈ బాక్సెస్ అనేవి. సో దయాంష్ అయితే ఆ బాక్స్ కావాలి అని ఏడుపు అనమాట. బట్ ఇప్పుడప్పుడే లంచ్ టిఫిన్ అనేది స్కూల్కి తీసుకెళ్లే పొజిషన్లో లేడు వాడు. సో ఫైనల్గా ఇది కౌంటర్, బిల్ కౌంటర్. ఇక్కడ నుండి మనం ఐకియాకి బాయ్ బాయ్ చెప్పేసే టైం అనేది వచ్చింది, బికాస్ ఇది ఎగ్జిట్ అనమాట. సో ఫ్రెండ్స్, ఎవరైతే ఇప్పటివరకు ఐకియా విజిట్ చేయలేదో వాళ్ళకి క్లియర్గా నేను అంతా షేర్ చేశాను. సో నా వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. అండ్ కొత్తగా ఎవరైనా మన ఛానల్ చూస్తే సబ్స్క్రైబ్ చేసుకోండి. బాయ్ బాయ్, హ్యావ్ ఎ నైస్ డే.